มาแล้ว มาแล้วพี่น้องเอ้ย สายจวด ฮับขาย ฮับส่งแป้งนัวเนาะ ต้องการแป้งนัว ต้องการหยังก็มาส่งกันตลอด นั่นน่ะ มาเห็นเดียวเห็นประกาศ 2000 2000 บ่นี่ 2000 น้องชายเนาะ สวัสดีก่อน สบายดีเนาะ ส่งเนาะ 2000 บ่ 2000 เอาเงินให้เอาเว้ย เออ เบิ่ง เงินกันพอบ่นี่ นี่ 10,000 เฮ้ย เอ้า เพิ่นมาขายแป้งนัว แป้งนัววัดอยู่ป่าอยู่ดงนี่ต้องโทรเอาเนาะ สิไปบัด บัดเฮ็ดกินบัด ปู่เราไปตลาดติ เออ นั่นล่ะ โอเค มาจ่ายเด้อ เด้อ เออ 2000 โอเค ขอบใจหลายๆ เด้อ บ่มีทิปเด้ มีทิปเด้อ โอ้ย การน้ำมันรถมาเนี่ย เอ้า ก็ว่าส่งฟรีเนาะ ส่งฟรีวะ มันก็ได้แบบนี้ เออ โอเค โอเค ขอบใจหลายๆ เดินทางปลอดภัย บ่ได้ไปนาบ่มื้อนี้ ไปเพื่อน แซ่บบ่คืนนี่ ฮะ แซ่บบ่ แซ่บ ติดใจ มันใจ โดยพี่น้องเนาะ สบายดีเด้อ สบายดี เอฟซี พี่น้อง เบิดสู่ผู้สู่คน ตอนนี้กำลังสิพากันไปสวนมันพี่น้องเอ้ย ไปบ่ฮอด โอ้ ลูกชายไปนำมื้อนี้ เป็นลูกชายไปนำนี่บ่ ลืมเป็น ลืมหั้นลืมนี่อยู่นี่ สวัสดีป้าลุงก่อน บ่สบายอยู่ ไปนา พ่อถิ่มไว้หั่นน่ะแกงอะ สบายดีเด้อเนาะ กินยังน่ะ สบายดี กินขนม ลืมยังเนี่ย ฮะ ลืมแป้งนัว ลืมแป้งนัว โอ้ ลืมแป้งนัวเนี่ยบ่แซ่บเลยเนาะ เอามาส่ง ข้าวบักหุ่งเนี่ยอยู่ในกิน ประมาณนี้ พวกเราก็เจ้าลังไปให้ไปสวนเนาะ ถามก่อน ไป ย่าง ย่างก่อน โอ้ หลายคนพี่น้องเนาะ รถไถตอนเช้าอย่างนี้ โอ้ย หลายพี่น้องเอ้ย มันไปให้ไปนาไปกลนมัน โอ้ย ลืมแป้งนัวพี่น้องเอ้ยเนาะ ให้ทั้งน้องชายเนาะ แล่นออกมาส่ง มื้อนี้ลูกชายไปนำมื้อนี้ เอ้า ว่าเพิ่นเจ็บหัวบ่สบาย จักเฮ็ดหยัง มันได้แกล้งตีดปากหั่นหยังหั่น เช้าๆๆ เจ็บ เจ็บ ทำไมเพิ่นมาพี่น้องเอ้ย เดินชักมาส่ง แม่งฉันออกมาตะเวนเอาสิมันไปหนวดเพ่งกุ้งเขาบอก เออ ก็เดินเท่าพันละหนึ่งเอา เฮ้ย ใครล่ะ เราสิให้ช็อต เราสิให้ช็อตบ่ โอ้ย คนมาสอน ได้อยู่ มาขอสอนเรานะ มาตะเวนอยู่แล้ว เนาะ ย่าน ย่านตุ้นหมด เหมือนเฮาอันที่ว่าไปนั่งนะอัน ตอนนี้กำลังรอถ่าพี่น้อง ฮะ สอนเอากุ้งกันได้ปะพ่อ พิมพ์มันนะ ถ้าบ่มีเกลือปลาแดกแป้งนัวแม่นเฮ็ดกินบ่แซ่บโลด ว่าตัวนี้มะขามหวานจังนี่ มาแล้ว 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 ใหญ่จัง ฮะ เอ้า อย่างนั้นเนาะ ใหญ่ ใหญ่ แม่น หลังอะ เอาเงินให้เราได้เท่าใด ให้เราเมือให้แล้ว เอามันเงินมีเยอะ เอาเงินให้ มาแล้ว มาแล้วพี่น้องเอ้ย สายจวด ฮับขาย ฮับส่งแป้งนัวเนาะ ต้องการแป้งนัว ต้องการหยังก็มาส่งกันตลอด นั่นน่ะ มาเห็นเดียวเห็นประกาศ 2000 2000 บ่นี่ 2000 น้องชายเนาะ สวัสดีก่อน สบายดีเนาะ ส่งเนาะ 2000 บ่ 2000 เอาเงินให้เอาเว้ย เออ เบิ่ง เงินกันพอบ่นี่ นี่ 10,000 เฮ้ย เอ้า เพิ่นมาขายแป้งนัว แป้งนัววัดอยู่ป่าอยู่ดงนี่ต้องโทรเอาเนาะ สิไปบัด บัดเฮ็ดกินบัด ปู่เราไปตลาดติ เออ นั่นล่ะ โอเค มาจ่ายเด้อ เด้อ เออ 2000 โอเค ขอบใจหลายๆ เด้อ บ่มีทิปเด้ มีทิปเด้อ โอ้ย การน้ำมันรถมาเนี่ย เอ้า ก็ว่าส่งฟรีเนาะ ส่งฟรีวะ มันก็ได้แบบนี้ เออ โอเค โอเค ขอบใจหลายๆ นทางปลอดภัย บ่ได้ไปนาบ่มื้อนี้ ไปเพื่อน แซ่บบ่คืนนี่ แซ่บบ่ แซ่บ ติดใจ มันกัน เจ้ากินอยู่บ่ โอ้ย โคตรแซ่บเลย ยังไงดีว่ะ ที่แต่มันหน่อยโพดบาดนี้ คักเจ้า โอ้ย ยังไง ไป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  โอเค ขอบใจหลาย โอ้ เบียดขึ้น น้องชายหล่าพี่น้องเอ้ยนี่ น้องชายหล่าบ่มันเผยได้นี่ น้องชายใหญ่กว่า ไปไปไป เอาพี่น้องเอ้ย ไป จัดถ่ายก่อน เล่น เล่นไหม เล่นโดน เต้นดีๆเด้อ เต้นเต้น โอเค เดี๋ยวตามเราไปแล้ว เอามาให้มันมาลงหน่อยเนาะ ติดตามตอนต่อไป ต่อกันพี่น้องเอ้ย ฮอดนาแล้วเนาะ ปัดมันบัด เป็นจั่งใด ใช่เลย เออ แล้วเหงามันมีลงก่อนนี่ ไปเช่าปลายลง เออ ปั่นมันพี่น้องเอ้ย ล้านหนึ่งบ่เต็ม ลูกสาว ให้ลูกนะ ให้ลูกชายกับแม่เพิ่นปั่นนี่ มันหัวลกหัวใหญ่พี่น้องเอ้ย มันบ่เต็มล้านนี่แหละพี่น้องเนาะ เก็บเอาตัวเน่าฮะ ตัวเน่าเก็บกันตัวเน่านะ เดี๋ยวมันเน่านะ มากันเลยสามคนนี่ เออ ขาวครับเด้อพี่น้องเอ้ย โอ้ ชวนออกมา ชวนออกครับ เต็มเลย ชวนออก ชวนออก ลูกชายมาซอยมัน เดี๋ยวจะไปยกกระสอบ ทับกล้องก่อนพี่น้องเนาะ เมียกับจุกก่อนชิล่มเลย เอาเฮ้ย เดี๋ยวเรียบร้อยพี่น้องเลย เดี๋ยวสะใส่ล้านมัน เอ้ย พอดีเลยเนาะ ดีล้านหนึ่งเลย เตะเลย ทำเอ้ย เนี่ยนะ มาชวนให้แม่ตัวเนี้ยนี่ แม่ตัวซะนี่ บดแดดอยู่พี่น้องเอ้ย ข้าวกินน้ำ ไปคนพุ้นบาด สองล้านนั้น สามล้านนั้น ส่วนใหญ่ๆ ให้กระชาบาดเดียวเลย ประมาณนี้แหละพี่น้องเอ้ย นี่เนาะ สากมันตากมันก่อน พักเที่ยงก่อนพี่น้องเอ้ย ติดตามตอนต่อไปเด้อเนาะ โดยพี่น้องเนาะ เปิดภาพมามื้อนี้ก็มาแล้วพี่น้องเอ้ย มาฮอดเฮือนแล้ว ปั่นแล้วก็พากันมาพี่น้องเอ้ยเนาะ ถือว่ามื้อนี้นะ อากาศหนาวได้พี่น้องเอ้ย หนาว ลมแฮง ลมแฮง มาฮอดเฮือนแล้วก็นี่แหละพี่น้องเอ้ย จักหน่อยก็สิออกไปไฮ่ไปนาคือเก่าพี่น้องเอ้ยเนาะ ออกไปนาพุ้นแหละ ถ้าลูกสาวมาก่อน ลูกสาวก็ยังบ่ทันได้มาอยู่ เป็นหวัดก็ยัง เสียงยังบ่กลับคืนปานใดพี่น้องเอ้ยเนาะ เพราะว่าอากาศลมหนาว บางมื้อก็ร้อน บางมื้อก็หนาว แบบเปลี่ยนไปเปลี่ยนมาอยู่ เฮาปรับอากาศนำบ่ทันพี่น้องเอ้ยเนาะ ดอกไม้มันคืองามแท้เนาะ ไปงามพี่น้องเอ้ย ลูกชายก็มากับ เข้าไปนอนแหละพี่น้องเนาะ เพราะว่าเพิ่นมื้อเช้านี่ก็บ่ค่อยสำบาย ลูกชายก็ได้เจ็บหัวอยู่ว่าซั่น เป็นหวัดเป็นไอพี่น้อง ในช่วงนี้ก็ได้ และพี่น้องเนาะ มีแต่มื้ออื่นนี่ก็สิได้ไปคนมันซื่อๆ เพราะว่าเฮาปั่นเฮาตากเรียบร้อยแล้ว บางเทื่อบางทีก็สิแล่นไปหาทางน้องดำเพิ่นอยู่พี่น้องเนาะ บ่ได้ไปหลายมื้อเลยเนาะ เห็นหลายคลิปหลายคน ก็ว่าจ่มหาว่าซั่นเนาะ เอาเผยไปว่าซั่นเนาะ ก็ม่วนอยู่พี่น้องเนาะ ไปหาทางน้องดำเพิ่นก็เว้าหยอกนัวหัวม่วนกันนี่แหละพี่น้องเอ้ยเนาะ เป็นคนที่ว่าเฮฮา ถามคำใดตอบคำนั้นเนาะ น้องดำสายห้าว พี่น้องเอ้ย เดี๋ยวมื้ออื่นเด้อพี่น้องเด้อเนาะ FC ทุกท่านทุกคนเนาะ ติดตามเบิ่งพี่น้องเอ้ย ถ้าว่าได้ไปก็แม่นพบพ้อกันอยู่บ้านเฮือนน้องดำเนาะ บ่ได้ไปก็ถ้าว่ามีทางไปทางอื่นก็แม่นไปคนมันพี่น้องเนาะ มื้ออื่นก็พอดีว่ามีงานบุญแจกข้าวอยู่บ้านแน่เนาะ งานบุญ บางเทื่อบางทีก็อาจจะได้ไปอยู่พี่น้องเนาะ ถ้าบ่คาเวียก บางเทื่อก็ไปนำรถใหญ่ของบ่าวแสนเพิ่น บ่ฮู้ว่าเพิ่นสิไปทางใด พี่น้อง มื้อแลงนี่ต้องได้กิน หายากินแนวแก้หวัดก่อนพี่น้องเอ้ย เป็นหวัดเลย ถ้ารอถามเบิ่งทางลูกสาวก่อน บ่ฮู้ว่าเพิ่นสิไปนานำบ่มื้อนี้ เมื่อคืนนี่ก็นอนอยู่นำแม่ตู้เนาะ ถ้าเพิ่นบ่ไปก็คือสิได้ไปกับแม่เพิ่นหรือว่าไปคนเดียวพี่น้องเอ้ย มื้อนี้มันหนาวครับ โอ้ย ไปหาน้ำตะเวียงตะเวนก่อนพี่น้องเนาะ มาแต่ไฮ่แต่หยังครับ เสื้อผ้ายังมุมแมมอยู่พี่น้องเอ้ย ยังบ่ได้มาฮอดเลย กูแหละไปอาบน้ำอยู่ไฮ่อยู่นาพุ้นแหละพี่น้องเอ้ยเนาะ พอดีว่าแวะมากะมาเอารถถีบให้ลูกชายพี่น้องเอ้ยเนาะ นี่ ทางห้างเพิ่นแปลงบ่ได้เนาะ มันแปลงยากพี่น้องเอ้ยเนาะ ถีบลูกชาย ก่อนนั้นเอาไปเปลี่ยนนี่ น่ากะแปลงหัวคือเก่า เท่บ่ได้ ซ่อมบ่ได้พี่น้อง ซ่อมยากแล้ว ช่างเพิ่นก็บ่อยากซ่อมอะนะ มันน้อย มันเล็ก เพราะว่าเนาะ เลยเอาไปปะไว้ประมาณอาทิตย์ปลายแล้วพี่น้องเนาะ เพิ่นบ่เฮ็ดแล้ว เพิ่นซื้อหาซื้ออะไหล่มันยากนะ ก็เลย เอามา เอามาพี่น้องเนาะ บอกลูกว่า และถ้ามีเงินมีหยังจะซ่อม ซ่อมไปเฮาก็ขี่ได้บ่ดน ก็เพคือเก่าพี่น้องเอ้ย เพราะว่ามันจักรยานตัวนี้น่ะ มันบ่ค่อยดีปานใดเนาะ โซ่ก็โซ่มาทีก็ตก ถ้าเฮาซื้อราคาที่ว่าแพงแน่ก็ใช้งานก็คือสิดีแน่พี่น้องเนาะ อันนี้ราคา 1,000 กว่าบาทเนาะ 1,000 กว่าบาท พู้นแหละ ถ้ามีเงินมีหยังพู้นแหละสิได้ซื้อให้ลูกชายเนาะ ซื้อคันใหม่ คันนี้เมื่อจะซ่อมนะ ซ่อมไปก็เพิ่นมาขี่ก็ไล่บ่โดนหั้นนะ เพคือเก่า เพราะว่านิ้วหน้ามันก็หักหมดแล้ว และถ้าเพิ่น ถ้าว่าขายหมกขายมันมาก่อน ถ้าว่านั่นก็สิซ่อมให้เพิ่นพี่น้องเนาะ เนาะ นี่แหละพี่น้องเนาะ เว้าเรื่องรถพาหนะเนาะ รถนี่ก็รถถีบอีกซ้ำหนึ่งเนาะ รถจักรอีกซ้ำหนึ่งพี่น้องเอ้ย ทิ้งรถใหญ่อีกซ้ำหนึ่งพี่น้องเนาะ นี่แหละเพิ่นให้เพิ่น ยาแล้วบอกเพิ่นได้ว่าบ่ซ่อมก็อย่าว่า มันซ่อมมาก็ขี่ได้บ่โดน แต่ว่าอดเอา ให้เพิ่นโรงเรียนก็ให้เพิ่นย่างไป ซ่อมมาก็บ่โดนก็เพ เพราะว่ามันบ่ดีแหละพี่น้อง รถคัน มันซ่อมเรื่อย เพิ่นแต่ซื้อมาแหละ เอา โอเคเด้อพี่น้องเด้อ สำหรับคลิปนี้ทางบ่าวอำเภอก็ได้ขอตัวจบคลิปแล้วพี่น้องเนาะ มื้อนี้ก็ไปสวนมันเนาะ มาแต่สวนมันก็มาแวะเอารถถีบให้ลูก เดี๋ยวไปหน้าแล้วล่ะบัดนี้น้องเอ้ย ลมหนาวก็แล้วเนาะ ผมขอบคุณเด้อ FC พี่น้องเนาะ ที่เข้ามาติดตามรับชมทางบ่าวอำเภอแต่ต้นจนจบ แล้วก็บ่กดข้ามโฆษณาบ่าวอำเภอไปพี่น้องเอ้ยเนาะ ฝากกดไลค์กดแชร์กดติดตามเป็นกำลังใจทางบ่าวอำเภอเด้อพี่น้องเด้อ เอาฟังเบิ่งมื้ออื่นพี่น้องเนาะ เทื่อก็สิได้ไปหาน้องดำอยู่เนาะ พี่น้องเอ้ย พบพ้อกันมื้ออื่นเด้อพี่น้องเด้อ สำหรับมื้อนี้ สบายดี สบายดี